약사님, 감기약도 먹었는데 기침이 멈추질 않아요. 혹시 큰 문제인가요? 기침이 오래가는 건 흔한 일이지만 원인부터 정확히 확인해야 합니다. 모든 기침이 감기 때문인 것은 아닙니다. 가래 없는 마른 기침이면 진해제가 필요하고, 가래가 끈적하고 잘 안 나오면 거담제가 도움이 됩니다. 하지만 2주 이상 계속되거나 숨이 차거나 열이 난다면 감기가 아니라 천식, 알레르기, 역류성 식도염 또는 감염성 폐질환일 수도 있어요. 특히 밤에 심해지거나 누웠을 때 더 심해지면 위산 역류가 원인일 수도 있습니다. 혈압약 중에 기침을 유발하는 약들도 있습니다. 기침약만 계속 먹기보다 원인을 찾아 치료하는 것이 중요합니다. 증상이 길면 병원 진료가 꼭 필요해요. 기침은 몸이 보내는 신호입니다. 억제하기보다 원인을 찾아야 합니다.